พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการ มรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุ วัดฝายหิน ต๋ำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในเมตตาต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ต้านผู้อำนวยการสถานี และผู้ควบคุมดูแลเทคนิค ของสถานีวิทยุวัดฝายหิน ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาป้อครูวัลลภ นามวงศ์พรหม ต้านผู้อำนวยการสถานี ต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมดูแลเทคนิคการกระจายเสียงของสถานี ส่งสัญญาณในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ยกมือ 10 นิ้ว กราบถวายการต้อนฮับ เจริญปอนต้อนฮับ ทั้งครูบาอาจ๋ารย์พระเจ้าพระสงฆ์องค์เณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ ผู้ตี้สนใจ๋ใคร่ในธรรมตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง ทั้งภาพและเสียงก๋านไลฟ์สดตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ตลอดจ๋นหน้าจอของครูบาอาจ๋ารย์ ของป้อออกแม่ออกศรัทธา FC แฟนรายการทุกรูปทุกท่าน ตี้ได้เข้ามา แล้วก็ได้เมตต๋า ได้กดแชร์ แชร์เสียงธรรม แชร์เสียงบุญ แชร์สิ่งดีๆ นี้ไปยังเปื้อนๆ ของท่านในกลุ่มเฟซบุ๊กของทุกท่าน กราบขอบพระคุณและอนุโมทนาขอบคุณกับทุกรูปทุกท่านมา ณ โอกาสนี้ รายการนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายการ นำเสียงธรรมะสาระนี้สู่ญาติโยมศรัทธานาบุญตั้งแต่เวลานี้เป๋นต้นไป ปะกั๋นประมาณ 1 ชั่วโมง ก่อนตี้จะได้อู้จ๋าอย่างต่างๆ ก็ขออนุญาตตักตายญาติโยมศรัทธา ครูบาอาจ๋ารย์ ตางหน้าจอเฟซบุ๊กไลฟ์ ตี้ก่ำลังเข้ามาติดต๋ามฮับชมฮับฟังกั๋นอยู่ในเวลานี้ เจริญปอนต้อนรับคุณโยมอรพิน ใจทิกรเน่อ กราบสาธุเจ้า เจริญปอนต้อนรับโยมสมทรง สิทธิตา กราบไหว้สาเจ้าสาธุ เจริญปอนต้อนรับพิทาจารย์ มัคคนายก พิธีกรจื้อดัง ปี้หนานอินโสม เตปิน อินโสมเจ็ดสี เนี่ย เปิ้นว่าอะหยังเนี่ย ตั๋วมันนิ่ว เหมันสวัสดิ์ นี่เหรอ ศัพท์ดีๆ ทั้งนั้นนะ เนี่ย เจ้าบทเจ้ากลอน สมละตี้เป๋นมหาเปรียญเนาะ สาธุเน่อ อนุโมทนาขอบคุณกับปี้หนานตวย เจริญปอนต้อนรับแม่อุ๊ยน้องแฮกเกอร์ ไหว้สาเจ้าสาธุ เจริญปอนต้อนรับโยมทองคำ ทิวงศ์คำ น้อมกราบไหว้สาเจ้าสาธุ เจริญปอนจากต่างแดน โยมอังคณา น้องเจี๊ยบ จากประเทศสวีเดน แม่นแล้วก็หายไปจันเมินเน่อ กราบสาธุนมัสการเจ้าตุ๊ลุง ตางปู๊นเป๋นใดพ่อง ลบกี่องศาแล้วบ่ฮู้ ตางเจียงใหม่บ้านเฮากำลังหนาว หมอกม่วนนี่เต๊อะ เจริญปอนต้อนรับคุณโยมสมพร รัตนัง หรือโยมปี้ชิดชบา ลุกเน่อ ไปนอนบุ่มฟังตุ๊ลุงนะ เจริญปอน จ้างซอเสียงทอง ปี้อ้ายยุทธนา จ้างซอหางดง หันเปิ้นลงเฟซ วันนี้ถวายเพลหั้นหั้นนี่นี่ ในวังบ่ได้จิมฝีมือสักเตื้อ ก่ำลังบ่ได้จิมสักรอบเนาะ แป๋งกิ๋นเนาะ เจริญปอนต้อนรับศิลปิน ครูบอย เทพประสิทธิ์ ต้นเฮือด สาธุครับ ผ่อเปิ้นอันแอ๊กท่ามันเหมือนใบ้เหมือนบอด เหมือนหยัง เหมือนหยัง หัวกึ๊ดเอาคนเดียว จะไปเยียะห้างเฮามันบ่หื้อ ครูบอยเหย เดี๋ยวมันติ๊กต็อกก่ำลังมาแรงเนาะ เจริญปอนต้อนรับยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้าสาธุ เจริญปอนต้อนรับโยมสุพรรณีเน่อ เจริญปอนต้อนรับคุณโยมจันทร์สาย แปงหลวง อันนี้ก่ำลังเข้ามาติดต๋าม วันนี้บ่หลุดเฮ้ย เอามือบีบไว้กั๋วมันหลุด ขอบคุณทุกท่านเน่อ ตี้เข้ามาติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ ส่วนปี้น้องตางบ้านตางจองตี้ฟังจากสถานีวิทยุทั้งคลื่น 96 คลื่น 104.5 ก็จะไปน้อยจ๋วย เดี๋ยวต๊ายรายก๋านเฮาค่อยปบปะกั๋นเนาะ เข้าสู่หัวใจ๋รายก๋านเหียก่อน เดี๋ยวตางต๊ายค่อยมาแจ้งข่าวสารงานบุญ อู้จ๋ากั๋น เวลาล่วงเลยไป 20 กว่านาทีละ วันนี้มาฟังกั๋นต่อในเรื่องของปตาจาราเลี้ยงแม่ ลำดับลำดามาเถิงผูกตี้สอง แต่ว่าจบไปนึ่งต๋อน เรื่องราวปตาจารามาเถิงต๋อนตะวานี้ หลังจากตี้แม่แมวเกิดลูกออกมาโดยมีเทพธิดามาจุติ ผู้มีบุญมาจุติ แล้วก็แม่แมวก็ถึงแม้นจะเป๋นเดรัจฉาน แต่เป๋นเดรัจฉานตี้มีศีลมีธรรม บ่กิ๋นไปเรื่อย บ่ฆ่าสัตว์ บ่ตัดจีวิต จึงมีผู้มีบุญมาเกิดตวย แล้วก็หลังจากเกิดออกมาเปิ้นก็ตั้งจื้อจัดงามสองปี้น้อง คนปี้จื้อว่าจิตรา คนตี้สองจื้อว่าปภัสตารา แม่แมวก็เลี้ยงดูปู๋เสื่อมาอย่างดีจ๋นบัดนี้ วัยก๋านอายุ เปิ้นว่าเร็วเหมือนอะหยังก็อีเกเนาะ ขึ้นมา 16 ปี๋ละ 17 16 17 ปี๋ ในต๋อนตะวาเปิ้นยังถามว่ามาเป๋นบุพกรรมอะหยัง ขนาดเป๋นเทพธิดาเป๋นเตวดาอะหยังมาเกิดในต๊องของแมวของเดรัจฉาน เปิ้นก็บอกว่า ถ้ามาเกิดเป๋นในต๊องของมนุษย์ของคนเนี่ยมันมีสะปะเนาะ สะปะจาใด พ่องก็มีศีล พ่องก็บ่มีศีล สะปะสะปันหมู่เนี้ย เปิ้นก็เลยมาเกิดตี้เป๋นสัตว์ และยิ่งสัตว์แมวตั๋วนี้ก็ซ้ำเป๋นแมวตี้บ่กิ๋นไปเรื่อย เป๋นแมวมีศีลมีธรรมอยู่เต๊อะ ย้อนกล่าวเถิงตึงสอง แม่ก็ดูแล ไปเซาะหัวหมากรากไม้มาหื้อกิ๋น เนี่ย ความเลี้ยงแม่ ความฮักของป้อของแม่นี้ต้านตังหลาย มีหยังตี้จะเหลือ บ่มีหยังตี้จะนักกว่าฮักลูก ลูกจะเป๋นขี้เหล้า ลูกจะเป๋นขี้ยา ลูกจะเป๋นขี้คอกขี้คุกขี้หยังก็จ้าง แต่น้ำจิตน้ำใจ๋ของป้อของแม่นี่ เหลือตี้จะสุดตี้จะพรรณนา คนอื่นจะตราหน้าลูกจาใด แต่ป้อแม่ก็น้อมฮับหมด ตรงกันข้ามนะ ตรงกันข้ามยุคปัจจุบันนี้ ลูกเต้า เวลาป้อแม่ตุ๊กข์ยากน้อยก็อาจจะไปจ่ม เออ อี่ป้ออี่แม่นี่ยังบ่แป๋ง ยังบ่สร้างสมบัติพัสถานไว้หื้อนักๆ เพราะเปิ้นยังร่ำยังรวย เออ เนี่ย ไปตราหน้า ไปประมาทดูแควนป้อแม่ หมูก็ป้อ หมาก็ป้อก็แม่เฮาเน่อ จะเป๋นขี้เหล้าขี้ยาจาใด เปิ้นบ่เคารพนับถือ แต่เฮาต้องเคารพนับถือ เพราะเป๋นผู้ตี้หื้อกำเนิดเกิดมา เลี้ยงเฮามา เฮาบ่ใจ้ไปเกิดต่อไม้บงไม้ซาง บ่ใจ้ไปเกิดก่อผักบุ้งได้หรอก พอฮู้ลูกจะมา มีต๊องนี่ โอ้ ตึงสองจะฟูมฟักดูแล พอบางพ่อง ปะโธ่ ยังเกิดเตื้อ เตรียมอู่ เตรียมหมอนข้าง เตรียมตี้นอน เตรียมแพมเพิร์ส เตรียมหยังไว้สะปะ ออกมาแล้ว โดยบ่ฮู้ว่าลูกตี้เกิดมาจะเป๋นทรพี ทรพา ทรปอ หยังบ่ฮู้อะ ออกมาแล้วเป๋นลูกน้อมฮับยอมฮับหมด บางเตื้อเกิดออกมาบ่เต๋ม เป๋นพิกงพิการ ก็อุตสาหะเลี้ยง นี่แหละคือน้ำใจ๋อันประเสริฐยิ่งของพระพรหมของลูกนะ อันนี้ก็ฝากไว้เป๋นข้อคิดกับลูกๆ ตังหลายตวยเน่อ ตี้ยังมีป้อมีแม่ก็ดูแลไป กล่าวเถิงตึงสองคน คือจิตราและประภัสสรา ใหญ่หน้ากล้าบานมาแล้ว ก็เป๋นผู้ตี้มีร่างก๋ายสวยสดงดงาม แม่ก็ทะนุถนอมดู แต่ต๋อนนี้ด้วยบุญญาปารมี ในบ้านในเมืองของป้อพญาโสมติราช ซึ่งก็เป๋นเจ้าบ้านเจ้าเมืองปกครองบ้านปกครองเมือง มีภรรยา แต่ด้วยบุญบารมีของตึงสองนี่เหมือนกั๋น ตี้จะต้องเสวยสุขเสวยบุญไปตังหน้า ก็มีพราน พรานล่าเนื้อ พรานป่านี่ ไปเซาะล่าเนื้อ ล่ากวาง ล่าฟาน ต๋ามอาชีพของพราน ก็เตวบุตรเตวดาก็ดลจิตดลใจ๋ โดยองค์อมรินทร์พระอินทร์เจ้าฟ้าแถลงเปศเป๋นกวาง ล่อหื้อพรานเนี่ยไปจ๋นเถิงถ้ำตี้ตึงสองอยู่ ตี้แม่แมวไปเกิดนั่นน่ะ มอกไปใก้ๆ พรานจะอ่อนเนื้อ พรานจะอ่อนแฮงลง กวางตี้เปิ้นเนรมิตมาก็ล่อเข้าใก้ มอกจะเปียหางเปียแข้งได้ แต่บ่ได้ เต้นต่อไป จ๋นกระทั่งไปใก้จะเถิงถ้ำตี้จิตราและประภัสสราสองปี้น้องอยู่กับแม่แมว เปิ้นก็สลายหายตั๋วไป พรานก็ไป เอ๊ะ ไปบ๊อบๆ แบมๆ ไปหันตึงสองอยู่ในถ้ำ ก็เลยไปส่อง ไปแอบลี้ซ่อนส่องผ่อ ก็หันตึงสอง โอ้ มันเป๋นลูกเต้าเหล่าหลานใผมาอยู่ในถ้ำในป่าจะนี้ ผ่อหน้าต๋าก็บ่ใจ้อัปลักษณ์ หน้าต๋าก็บ่ใจ้ขี้ริ้วขี้เหร่ เปรียบประดุจจะดังเทพธิดาจากส่วงสวรรค์ฟากฟ้าลงมานี่ หรืออาจจะเป๋นยักษ์สียักษามาแถลงเปศ ถ้าจะยับกิ๋นเฮากา กึ๊ดไปสะปะสะปัน ก็ส่องผ่อ ผกผ่อ ลี้ซ่อนผ่อ จ๋นแน่ใจ๋ว่า โอ้ ถ้าจะเป๋นคน หรือกึ๊ดหันมานึ่งเป๋นหยังก็จ้างเต๊อะเฮ้ย พญาเจ้าเมือง ป้อพญาเจ้าเมืองเฮาเปิ้นยังมีมเหสี มีภรรยา เฮาจะต้องนำความนี้ไปกราบบังคมทูล ไปแจ้งหื้อเปิ้นฮู้ ด้วยหยัง ด้วยหวังว่า เออ เผื่อเปิ้นประสบความสำเร็จพึงปอใจ๋ เปิ้นอาจจะพระราชทานทรัพย์สินสลิงคารยศถาบรรดาศักดิ์หยังหื้อ กึ๊ดได้จะนี้ก็ฟั่งละ ฟั่งไปสู่เมือง ในเมืองก็ไปแจ้งหื้อเสนาอำมาตย์ผู้หลักผู้ใหญ่นำความไปกราบทูลป้อพญาเจ้าเมือง เพื่อตี้จะได้อันฮับฮู้ฮับทราบและมาผ่อมากอยเปิงใจ๋บ่เปิงใจ๋ วันก่อนเตสน์เตสนามาเถิงตั๊ดตี้นี้จบลงไป วันนี้เจิญทุกท่านติดต๋ามฮับฟังเน่อว่า ปภัสตาราเลี้ยงแม่ เรื่องราวจะเป๋นจาใด ติดต๋ามฮับฟังกั๋นในต๋อนต่อไป แล้วต๊ายรายก๋าน ปอมีเวลาเฮาก้อยมาปบปะอู้จ๋ากั๋นเนาะ ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันถ้าอยู่ดาฟังยังรัสธรรมเตสนา นางปภัสตาราเลี้ยงแม่ ลำดับแน่มาแถมแล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟัง ต่อไปไปหน้านี้แลนา ตะตา โพธิสัตโต ในกาละนั้นไส้ พรานผู้ใหญ่เตียวมา ใก้จักดาฮอดแล้ว ในเวียงแก้วราชคหนคร หน่อภูธรองอาจ โสมติราชราชา นอนไสยายังหย่อนอยู่ในบ่อนพังกา หน่อปุทธาก็ฝันอัศจรรย์หลายหลาก ห้าประก๋านหากเป๋นหมาย ฝันว่ามีจายหนุ่มเนา ผิวบ่เศร้าแดงดำ เอาบัวคำสองดอก ลุกหนวันออกมาถวาย กั๋นเต้าบุญผายฮับแล้ว ดอกกราดแกล้วหายไป ทวนสองในฝันนั้นฝันว่ามีจ๊างป่าเผือกแก้วงามเลิศแล้วงางอน จากดงดอนป่าไม้ออกเตียวไต่มาสู่ยังตี้อยู่หอจันทร์ ฝันทวนสามนั้นประหลาดว่าบนอากาศกลางหาว มีกบขาวตั๋วใหญ่ออกเตียวไต่ผายพันกาบ เอาพระจันทร์บนฟ้าลงสู่นาปฐวี แล้ววิดหนีเร็วปัน ฝันจตุถะทวนสี่ หันแจ้งถี่กับต๋า ว่ามีพญาใหญ่น้อย นับอ่านร้อยตั๋วต๋น กระตำมงคลภิเษก อดิเรกทูลขวัญ เขาปากั๋นก้มกล่าว หื้อเป๋นเจ้าสองตี้ ปัญจะฝันมีทวนแห่ ว่ามีเต๊าต่างนาแดนไก๋ ปากั๋นไหลมาสู่ในตี้อยู่ปุรี ปัณณก๋านมีหลายหลาก นำมาฝากตังวัน เต๊าหอจันทร์ยศอาจ ฝันประหลาดนานา กั๋นจักดาแจ้งรุ่ง เจ้าก็สะดุ้งแล้วตื่น บ่แจ้งจืนกำฝัน ก็มีหั้นแลนา ปุณณติวเส กั๋นวันลุนแจ้งรุ่ง อาทิตย์ปุ้งเรืองราย เต๊าหอใจ๋น้อยนาถ โสมติราชราชา ก็เรียกโหราผู้ใหญ่มานั่งใก้เหลียวปาน แล้วไขปันบอกเล่า หื้อฮู้เก๊าเถิงปาย ว่าดูราหมอตวายผู้เฒ่า อันเป๋นเก๊าโหรา เมื่อคืนมาเฮาฝันอัศจรรย์หลายแหล่ บ่แจ้งแต่ในใจ๋ จุ่งพิจารณาถ้วนถี่ หื้อแจ้งตี้สังกา แล้วใค่จะบอกกล่าวหื้อฮู้ข่าวต๋ามนี้ โหราบดีผู้เฒ่า ฟังเต้าเจ้าไขปัน ยังกำฝันหลายหลาก ห้าประก๋านหากเป๋นตรา ก็ย่อมือสาก้มเกล้าไหว้เต้าเจ้าหอคำต่อแน่ บ่เนิ่นจะเสียหาเหลือหลาย ก็ลงเลขหมายเป๋นฐาน บวกคูณหารเป๋นจ้อง ก็ตกป่องสัญญา พิจารณาถ้วนถี่ เหมือนดังตี้ต๋าหัน ยิ่งเร็วปานขับไว ต๋นเต้าไท้หาหอคำ แล้วไขกำบอกเล่าตั้งแต่เก๊าลำดับมาว่า ข้าแด่มหาราชเจ้า ข้าขอเล่าไขปัน ยังกำฝันนั้นไส้ ต๋นเต้าไท้ธิราชจักได้สัตว์ประหลาดสองขา จักตี๋ขาเตี้ยงเต๊า บ่โศกเศร้าก๋านใด โรคาภัยใหญ่น้อย บ่จ่องหอยเบียนขวี เจ้าปุรีต่างดาว หรือว่าเต้าต่างเมือง ฤทธีเรืององอาจ ตังอำมาตย์เสนา จักไหลมาก้มเกล้าส่งปัณณก๋านเล่า ยินดีบ่อย่าจะแลนา ตังสุตวาราชา ในกาละนั้นไส้ พระตี้ไวทรงญาณ โสมติราชกุมารหน่อเนา ฟังกำเล่าไขจา หมอโหราผู้เฒ่าตั้งแต่เก๊าสุดป๋าย มีใจ๋ผายจมจื้น ปีติตื่นยินดี รางวัลมีหลายแหล่ มายื่นแผ่ตกปัน เป๋นรางวัลยื่นตอน บ่หื้อผ่อนหายหนี ต๋ามประเพณี แต่เก๊าสืบต่อเล่าตวยมา ส่วนหมอโหราผู้เฒ่า ก็ลาเต้าเจ้าคืนสู่ ในตี้อยู่แห่งต๋นก็มีแลนา ตี้นี้จักวรรณนา จะกล่าวเถิงยังข่าวนายพรานกั๋นลัดดงดานป่าไม้ ก้อยเตียวไต่ดงตาล ได้ 7 วันบ่เศษ ก็รอดสู่เขตพระนคร พระภูธรองอาจ โสมติราชราชา รีบไกลกล้าไปสู่ยังตี้อยู่หอจันทร์ แล้วเร็วปันก้มกล่าวไหว้เต้าเจ้าหอคำ แล้วไขกำกล่าวถ้อยมีบ่น้อยหลายประก๋านว่า ข้าแด่พระทรงญาณธิราช ข้าขอโอกาสจะไข แม้นบ่ถูกใจ๋เต้าเจ้า อันข้าเล่าไขมา ขอคุณนาผายโผด งดเว้นโต้ษสักกำ ข้าเป๋นพรานดงดำป่าไม้ ออกสอดไล่กวางฟาน ต๋ามดงดานห้อมห้วยเหว หลิ่งจ้วยผาจันทร์ ได้ 7 วันขวบไขว้ ก็ปะใส่ดอยผา มีคูหาถ้ำแก้วงามเลอแล้ว เหลือใจ๋ผ่อไปในคูหา ก็หันธิดายอดสอยงามจื้นจ้อยเหลือคน ดังเตวดาบนฟากฟ้า สองหนอดลาบุญจู ปูนดีดูบ่ใก้บ่เบื่อหน่ายยามวัน หากจอมขวัญ หากจอมธรรมตี้ไหว้ นำมาไหว้ปุรี เป๋นเตวีแนบข้าง ฮ่วมเจ้าจ๊างเสวยรมย์ จักอุดมจุสิ่ง ฤทธียิ่งนำหน้า บ่อย่าจะแลนา ตังสุตวา ส่วนพญาโสมติหนุ่มเนา ฟังกำเล่าไขจ๋าแห่งพรานดงนา ห้าวหาญเจ้าน้อยนาฏบุญมี พิจารณาดี ใคว่จอดก็เกิดฮอด ดังกำฝันปูนอัศจรรย์บ่น้อย จึงกล่าวถ้อยกำไป ว่าตางดงไพรป่าเซา ฮักเฮาจักเต้าผายพันหลายคืนวัน จวบใคว่จักปะใส่ต๋นนาง จักปะใส่ต๋นนาง ตางดงขวางยากแก่ มีหินมีแห่ถมหนา สัตว์นานากล้าหยาบ บ่กั๋นกล้าพราวี พรานดงรีผู้เฒ่ากั๋นเต้า เจ้าจะถามก็ไขกำงามบอกเล่า ตั้งแต่เก๊าลำดับมา ว่าข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าประจา อันตางดงนาป่าไม้ ไปหนใต้เวียงใจ๋ ก้อยเตียวไปผายพันถ้วน 7 วัน เป๋นหมอกจักพดออกดอยผา มีนกนานาน้อยใหญ่ บินผับไขว่ไล่จอมกั๋น มีหลายพันเป๋นหมู่ นกยูงอยู่เป๋นจุม นกกระตาบหุ้มกิ๋นป๋า นกกระสาปากแซว นกเก๊าแมวจับกิ่งไม้ นกน้อยไล่เนืองนาน นกเขาขานฮ้องทองสนั่นก้องดงรี ต้นไม้มีใหญ่หยาด ดอกบ่ขาดสุดปี๋ คันธะมีตลบป่า ส่งกลิ่นล่าหอมไกล ปาหื้อใจ๋จื้นจ้อย หายต่ำก้อยมองผ่าน คือเอื้องบานและกาแกด ดอกพวงแสดรายเรือง จ๋ำปาเหลืองสารภี มะลิมีหลายแหล่ เต๋มจุแง่ดงดาน พรานใจ๋หาญห้าวหาญ ได้โอกาสใค่จะ หื้อหน่อปุทธาบุญใหญ่ ฮู้แจ้งไขว่ต๋ามมี ก็มีหั้นแลนา ส่วนหน่อปุทธาน้อยนาฏ ฟังโอกาสทูลสาแห่งพรานดงนาป่าไม้ ว่ามีสองหน่อไท้กัญญา อยู่ในคูหาถ้ำแก้ว งามเลิศแล้วนำหนา จึงพิจารณาถ้วนถี่ เถิงยังตี้กำฝัน ก็มีใจ๋ใคร่หันยอดซอย จึงกล่าวถ้อยกำไป บอกเสนาในผู้ใหญ่กั๋น อันใส่ไว้ตั้งต๋น ห้างหลีปนไว้ถ้าอย่าเนิ่นจ๊า บัดเดี่ยวเสนาเร็วรีบห่าวตี๋ก๋องเป่าสัญญา ส่วนโยธาหนุ่มเฒ่าอำมาตย์เก่ากว่าเสนาตังประจามวลหมู่กั๋นเขาฮู้ขีญาก็รีบมา บ่จ๊าอยู่พร้อมหน้าจอมกั๋นเต๋มโรงกั๋นยัดถี่ บ่มีตี้แซมซอมตังนครใหญ่กว้าง จักแตกม้างเพตากั๋นกาละกวนมาจวบไขว้เสนาใหญ่ตังต๋า ก็อาราธนาหน่อเนาบุญบ่เศร้าหน่อมุนีก็มีหั้นแลนา นิทธิตังขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นางปภัสตาราเลี้ยงแม่ผูกตี้สอง ต๋อนตี้สองก็บังคมสมเร็จเสด็จ นางปภัสตาราเลี้ยงแม่ ลำดับลำดามาเถิงผูกถ้วนตี้สอง จบปริปุณณังไป ในต๋อนนี้ พรานซึ่งองค์อมรินทร์พระอินทร์เจ้าฟ้า ดลจิตดลใจ๋ หื้อไปปบไปปะใส่สองธิดา จิตราและปภัสตารา ซึ่งพอไปปบไปปะหันใส่ โอ้ สองนางนี้เป๋นใผ มาอยู่ในถ้ำคูหาถ้ำแก้วตี้นี้ ยังมาเหมาะสมเปิงควรกับป้อพญาเจ้าเมืองเฮาแต๊น้อ ถ้าเฮาเอาไปกราบทูล หื้อพระองค์ได้ฮู้ได้หัน คงจะประทานรางวัลหื้อ พรานก็เลยฟั่งปิ๊ก ฟั่งปิ๊ก ไปกราบทูลพญาโสมติราชราชา ซึ่งก่อนตี้จะไปเถิงพญาเจ้าเมืองก็ฝันหัน เป๋นข้อ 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 สามข้อก่อน ก็เดี๋ยววันต่อไปตุ๊ลุงจะเอามาบรรยายสรุปเนาะ ถ้าสรุปวันนี้เดี๋ยวลืม สรุปหื้อฟังแล้วเฮาจะได้เตสน์ในต๋อนต่อไป เอาเป๋นว่าต๋อนนี้เริ่มห้างจ๊างห้างมาละ จะมาเอาตึงสองเข้าบ้านเข้าเมืองละ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในผูกต่อไปเน่อ โดยเวลาอันน้อยนิดเนาะ ก็ก้อยฟังไปกั๋น เพราะก็ยังมีข่าวสาร มีอย่างตี้จะได้อู้ได้จ๋ากับญาติโยมศรัทธาอยู่ ฟังแล้วก็หื้อเก็บแกะกอนไกเอาเน่อ สาระเรื่องราว บุญเฮานี่ คนเฮามีบุญ เพราะว่าบุญอยู่ตี้ไหนมันก็ตึงไปเถิงหมดอะ เนี่ย ขนาดอยู่ในถ้ำปู้นนะ ก็ยังฮู้ยังหันอยู่ อย่างเฮาต้านตังหลาย คงจะเกยได้ยิน เพราะว่าเฮาทำอะหยังลงไป สร้างกุศลคุณงามความดี บำเพ็งบารมีธรรม คนบ่หัน ผีสางนางไม้ สิ่งศักดิ์สิทธิ์ เตบุตรเตวดาเปิ้นหัน หรือตี้แน่ๆ ใผบ่ฮู้บ่หัน ใจ๋เฮาตั๋วเฮานี่หัน ฮู้ว่าทำดีหรือบ่ดี ทำดี ดีก็จะตอบแตนเฮา สร้างกุศลผลบุญไป บ่ถ้าไปหวังอะหยังตอบแตน ขอทำแล้วเฮามีความสุขสบายใจ๋ ทำแล้วบ่เดือดร้อนใผ บ่นำความตุ๊กข์ใจ๋มาสู่ตั๋วเก่า มาสู่ครอบครัว บ่นำความเดือดฮ้อนมาสู่สังคม สู่ประเทศชาติ หรือสู่ครอบครัว อันนั้นแหละทำไปเต๊อะเน่อ ญาติโยมตังหลาย โดยเฉพาะหลักศีลหลักธรรม มีศีลมีธรรม น้อมนำหลักศีลหลักธรรมมาควบคุมก๋ายวาจ๋าใจ๋ของเฮา มีสติสัมปชัญญะ มีผญาปัญญา แยกแยะพินิจพิเคราะห์พิจารณาเอา ป เปิดต๋าหื้อกว้าง เปิดหูหื้อไก๋ ฟังแล้วบ่ใจ้ว่าเอามาเหียหมด ฟังผ่อ แล้วก็เอามากึ๊ดพิจารณา ยิ่งบ่าเดี่ยวนี้ โลกทั้งโลก โลก ลอลิงนะ บ่ใจ้โรคนะ โลกตี้เฮาอยู่บนเนี่ย มีผสมปนเปสะปะสะปัน ร้อยอันปันอย่าง ร้อยป้อปันแม่เนี่ย โลกเนี่ย มีความยุ่งสะปะสะปัน ถ้าเฮาบ่มีสติ ถ้าเฮาบ่พิจารณา ได้ยินกำนั้นมาก็เจื้อ เปิ้นบอกอันนี้ก็ฟังนี่นะ บ่กึ๊ด บ่พิจารณาหื้อดี บ่แยก บ่แยะ สุดท้ายมาก็จะตรอม สุดท้ายมันก็จะลำบาก ปล่อยไปต๋ามกระแสโลก โลกธรรมแปด อย่างตี้ครูบาอาจ๋ารย์ป้อแม่ ครูบาอาจ๋ารย์ได้ชี้ได้แนะ แม้กระทั่งองค์พระผู้มีพระภาคเจ้า โลกธรรมแปด มีหยังพ่อง มีลาภ เสื่อมลาภ ลาภในตี้นี้บ่ใจ้ลาบงัวลาบควายนะ มีโจคมีลาภ บางเตื้อก็ได้โจค ซื้อหวยถูกพ่อง บ่ถูกพ่อง มันเป๋นธรรมดา ถูกเหียกู้งวดก็ปะโธ่ ใผเอาตี้ไหนมาจ่าย เจ๊งเหียกู้งวดก็จะได้มาเล่น เนี่ย หรือได้ยศถาบรรดาศักดิ์ ได้เป๋นนั่นเป๋นนี่ ยิ่งอย่างเป๋นของสมมุติ ตั้งแต่เป๋นป้อหลวง เป๋นกำนัน เป๋นนายก เป๋นรัฐมนตรี เป๋นนั่นเป๋นนี่ เป๋นได้มันก็ต้องเสื่อมได้ ลดได้ มียศเสื่อมยศ มีลาภเสื่อมลาภ ได้พ่องเสียพ่องเนี่ย มีสุขแล้วก็ต้องมีตุ๊กข์ จะไปสุขตลอดตั้งแต่เกิดจ๋นต๋ายก็บ่เป๋น มี มันก็จะบ่มีตุ๊กข์พ่อง บ่นักก็น้อย มีตุ๊กข์ตลอดก็บ่ใจ้ มันก็ต้องมีสุขพ่องนะ มีสุขมีตุ๊กข์ ตลอดจ๋นเมื่อมีกำสรรเสริญยกยอปอปั้นนินตา สรรเสริญยกยอ คนเฮาถ้าได้มีผลประโยชน์ลงตั๋วนะ จ๋ำไว้หื้อดี ประโยชน์ลงตั๋ว ยกเฮาไว้บนเกล้าบนหัวปู๊น ได้กิ๋นตวยกานะ อวด ลองบ่ได้กิ๋นตวยตี๋นตั้งละ ลองบ่มีผลประโยชน์ลงก็เล่าละ นี่คือสัจธรรมของโลกนะ มันเป๋นจาเอี้ย มีสรรเสริญก็ต้องมีนินทา มันเป๋นกู้กั๋น เพราะฉะนั้นเฮาก็ต้องฮู้ เออ มันเป๋นเรื่องของบนโลก มันตึงเป๋นจาเอี้ย พุทธเจ้าเปิ้นก็ตรัสไว้ โลกธรรมตี้มันครอบงำเฮาตึงวันตึงวันเนี่ย จะไปคล้อยต๋ามเปิ้นอวดก็บ่ต้องไปคล้อยต๋าม เปิ้นติฉินนินทาก็บ่ต้องไปน้อยอกหมองใจ๋ ฮู้ได้เฉพาะตั๋วเฮา เฮาทำดีอย่างนึ่ง ใผจะว่าได้ก็จ้างเขา อย่างครูบาอาจ๋ารย์ ป้อแม่ครูบาอาจ๋ารย์เปิ้นว่า ว่าดีจ้างเต๊อะ ว่าเซอะจ้างเขา คะแนนใจ๋เฮาศีลธรรมเตี้ยงมั่นเนี่ย หลวงป้อครูบากู่เต้าเปิ้นตึงเขียนเป๋นกลอน เป๋นกลอนติดไว้ละ เออ พระครูเตสน์ไปเต๊อะ นี่ละ เตี้ยปะเปิ้นนะ เปิ้นฟังอยู่แล้ว หลวงป้อครูบาจันตะรังสีวัดกู่เต้านะ แม้แต่หลวงป้อพระครูอดุลเปิ้นก็ฟัง เปิ้นก็บอก ว่าได้จ้างเขาเต๊อะเนาะ เปิ้นจะเขียนติดต๋ามวัดต๋ามวาเปิ้นน่ะ ว่าดีจ้างเต๊อะ ว่าเซอะจ้างเขา คะแนนใจ๋เฮาศีลธรรมเตี้ยงมั่น เตี้ย ตุ๊ลุงก็เอากำเปิ้นน่ะมาเขียนต๋ามในวัดเตื๋อนญาติโยม เพราะนั้นจ๋ำไว้เนาะ ป้อออกแม่ออกศรัทธา ตัวเราไม่มีใครรู้ได้เท่าตัวเรา ประพฤติปฏิบัติอยู่ในศีล กิ๋นในธรรมไป กิ๋นไปตานไป ต๋ามฮีตต๋ามฮอย ตี้ป้อแม่ครูบาอาจ๋ารย์ ตี้องค์พระผู้มีพระภาคเจ้าเปิ้นแนะนำพร่ำสอนมา จี้แนะบอกตาง เฮาก็ปฏิบัติไป แล้วความสุขก๋ายสุขใจ๋จะบังเกิดเนาะ ฝากไว้กับทุกท่านตวย วันนี้ก่อนตี้จะได้เปิดสายหน้าไมค์ ก็ขออนุโมทนาบุญขอบคุณเนาะ ต๋ามตี้ตุ๊ลุงได้ประชาสัมพันธ์ น้อมเอิ้นเจิญจวนญาติโยมศรัทธาร่วมในพิธีสวดมนต์ข้ามปี๋ สร้างบารมีต๋ามวิถีพุทธ อันนี้เดี๋ยวก็ดราม่ามานะ อย่างตี้เฮาหันในติ๊กต็อก เฟซบุ๊กนะ แต่ตุ๊ลุงบ่ได้สน ใผจะว่าได้เฮาก็เงียบไป อย่างตี้บอกตะกี้ เฮาถือว่ามาสวดมนต์ทำดี แต่ก็มีส่วนถูกต้อง สวดมนต์หยังทำดีแล้ว แต่เฮาบ่ปรับเปลี่ยนพฤติกรรมของเฮา มันก็บ่เกิดประโยชน์เต๋มตี้เน่อ ตี้ดีตี้สุดก็คือปรับปรุงแก้ไขตั๋วเฮา อย่างตุ๊ลุงบอกตะเกียะ ฮู้ว่ามันผิด เฮาก็เลิกยั้ง ฮู้ว่ามันบ่ดี เฮาก็ทำปรับปรุงแก้ไขไป แล้วมันก็จะประสบความสุข ตุ๊ลุงได้เจิญจวนอี่ป้ออี่แม่ผู้ฟังตางบ้านตางจองเน่อ ตางเฟซบุ๊กก็ดี ตางสถานีวิทยุก็ต๋าม ร่วมกั๋น เฮาจะมีก๋านจุดพลุ ไปว่าจุดมาหยังตุ๊ลุง เดือดร้อนเปิ้นหลับเปิ้นนอน ก็เปิ้นส่งต๋ายกั๋นปุ้มปุ้มปั๊มปั๊ม เปิ้นหลับหยังปะล้ำปะเหลือเนาะ พลุเสียง พลุแสง ลูกละหรือว่าแก่นละ 150 บาทเน่อ เฉลี่ยกั๋นตึงแสงตึงสีนั่นแหละ ใผจะฮับกี่แก่นก็แจ้งมา ตลอดจ๋นเฮาจะปล่อยป๋าหื้อจีวิตสัตว์เป๋นตาน สร้างบารมีธรรม เฮาจะมาตานงัวตานควาย ป่อยงัวป่อยควายอย่างเปิ้นก็มีสตางค์อะเนาะ ตั๋วบ่ใจ้ถูกๆ หลายหมื่น ก็เอามอกปอตี้บ่เกินก๋ำลังเฮา เอาปูเอาป๋ามาป่อยก็เอาละ ป๋านี่ก็ว่า ทีแรกจะไปเซาะอันต๋ามตี้เปิ้นอันน้อยๆ นิดๆ โอ้ เอามาป่อยตั๋วน้อยก็เดี๋ยวป๋าใหญ่ก็หวดต๋ามธรรมชาติของมัน ก็เลยกึ๊ดว่าเฮาไปซื้อป๋าตี้เปิ้นจะแล่จะเชือดเปิ้นนะ ว่าง่ายป๋าหน้าเขียงตี้เปิ้นจะค้าขายอะ มันก็กั๋วต๋ายอย่างเฮาน่ะ ดิ้นกระเดี่ยวพร่ำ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 อะ ไปไถ่เอามา มันจะกิโลเต้าใดบ่ฮู้เน่อ ก็เพราะฉะนั้นใผจะฮ่วมตวยต๋ามเจตนาศรัทธาก็ร่วมเข้ามาได้ แต่ว่ามีแม่อุ๊ยปัน ศรีโปธา พร้อมลูกหลานเน่อ ฝากกับปี้หนานวุฒิชาติ คำปัน ได้นำมาถวายหื้อเรียบร้อยแล้วเน่อ ปี้หนานเอามาส่งมาตานหื้ออุ๊ยเรียบร้อยละ แล้วก็ปี้หนานยังย้ำประกาศหื้อเปิ้นหั้นเน่อ ก็เดี๋ยวผมจะโดนนะล่ะ ถึงมือตุ๊ลุงเรียบร้อยแล้วเน่อ แม่อุ๊ยปัน ศรีโปธา พร้อมลูกหลาน อุทิศกุศลหื้อเจ้ากรรมนายเวรเตวบุตรเตวดา ร่วมจุดพลุ ร่วมปล่อยป๋าวัดวังสิงห์คำ จ๋ำนวนเงิน 500 บาทเน่อ 500 บาทเน่อ ของแม่อุ๊ยปัน ศรีโปธา ขอบคุณอนุโมทนาบุญตวย เจริญปอน ขอบคุณโยมแม่บัวคำ สะคำวัง นี่ก็อยู่ไก๋วัด ข้างก๋ำแปงวัดนี่ เปิ้นก็ฟังวิทยุตึงวันตึงวัน อันนี้ศรัทธาวัดวังสิงห์คำเฮานี่ โยมแม่บัวคำ สะคำวัง ก็ร่วมอนุโมทนาปล่อยป๋าเป๋นจ๋ำนวนเงิน 200 บาทเน่อ แล้วก็มีโยมแม่ แม่อุ๊ยละ แม่อุ๊ยก็ได้ละ แม่อุ๊ยจันตา หรือว่าแม่จันตา หินศิลป์ พร้อมลูกหลาน ก็ศรัทธาวัดเฮานี่ ผู้เฒ่าผู้แก่ ว่าวันพระเปิ้นมาใส่บาตร ก็ร่วมโมทนาบุญตวย 100 บาท แล้วก็มีใผ แม่นิด แม่นิด ตันทิเน ร่วมทำบุญ 50 บาทเนาะ ก็ขอบคุณอนุโมทนาบุญตวย มีใผแหม ครบถ้วนเนาะ ขาดตกบกพร่องของใผก็ โยมแม่ดาหวัน คำวัง โยมแม่ดาหวัน คำวัง นางดวงใจ คำวัง เด็กหญิงธีรยา ชัยเขต ร่วมทำบุญ 100 บาท เอามาเติมแหม 50 เนาะ เพื่อได้พลุหื้อแก่แม่เลี้ยงดาหวัน คำวัง แม่เลี้ยงน้อย อะหยังก็ เปิ้นฮ้องอะหยังก็ แม่เลี้ยงร้านก๊า เอามาฮ่อมแหมเนาะ ร้อยเดียวนี่บ่ปอ ระดับแม่เลี้ยงดาหวันนี่นะ อู้แต๊พ่องเล่นพ่องแซวเล่นเนาะ ขอบคุณทุกท่านตวย เดี๋ยวใก้ๆ ก็มาประกาศหมด ใผจะหื้อจะฮอมก็ฮอมได้เนาะ ตางหน้าจอเฟซบุ๊กไลฟ์ สามารถโอนเข้ามาได้ตี้เลขบัญชี 423 039 8580 423 039 8580 ธนาคารกรุงเทพเนาะ ธนาคารกรุงเทพ โอนแล้วแจ้งตุ๊ลุงตวย จะได้จดเอาลายหมายเอาจื้อของทุกท่านเนาะ เจริญปอนต้อนรับเนาะ โยมเพ็ญศรีจากสันทราย โยมแม่เพ็ญศรี นี่ก็ฮอม หื้อฮอมมาร่วมว่า สาธุอนุโมทนา เจริญปอนเนาะ กับโยมพิทยาจารย์ มัคนายก ป้ออาจ๋ารย์สุรพงษ์ บุญแฮ่ กราบไหว้สาครับ สาธุเน่อ วันนี้ไปตางใดจ๊ะ โย สันนิสินโน วรโพธิมูเล มะลัง ฮ่อมไป หากเปิ้นเป๋นอาจ๋ารย์ ขึ้นเต้าตังสี่เอย ฮ้องขวัญเอย แต่งงานเอย ปกเสา ยกเสาเอก เสาโทเน่อ หลายท่านหลายคนนะ ตี้เป๋นผู้เคารพนับถือ จะว่าลูกศิษย์ตุ๊ลุงก็บ่ใจ้ เพราะเปิ้นเป๋นระดับครูบาอาจ๋ารย์เหมือนกั๋น ใผจะขึ้นหยังก็ ถ้ามีใผก็ฮ้องมา ตุ๊ลุงจะประสานหื้อได้หมด ไม่มีค่าใช้จ่ายไหนนะ ตังเสาหินก็มี ปี้หนานอีสมก็ไปได้ไปหมดอะ เจริญปอนเน่อ แม่เลี้ยงดาหวัน คำวัง ไปลืมเน่อ เอามาเพิ่มเติมเน่อ 100 เดียวบ่ปอ ออกอากาศไปทั่วโลกเน่อ ระดับแม่ดาหวัน คำวัง 100 บาทนี่บ่ปอนะ เจริญปอนโยมเจ๊พันธุ์ เจียงใหม่ สาธุเจ้า เจริญปอนโยมปี้อัญชลี คำกิติ เจริญปอนสล่าไม้งิ้วเน่อ ขอธุรกิจเจริญก้านกุ่งรุ่งเรือง สล่าไม้งิ้ว เจริญปอนโยมตู่สุรัตน์ เสาคำ หายเวยๆ สุขภาพแข็งแรงเน่อ โยมจันทร์สาย แปงหลวง ขอบคุณอนุโมทนาบุญตวยตี้เข้ามา เอา เหลือเวลาแถมหน้อย เผื่อตังบ้านตังจองจะอู้จะเอ่ย เดี๋ยวว่า โอ้ ตุ๊ลุงเปิดหน้าไมค์ คลื่น 96 ก็ดี คลื่น 104 ก็ต๋าม อ้าว ฮัลโหลเข้ามา 081-783-6540 ใผจะปู๋จาธรรมประภัตตาราเลี้ยงแม่เน่อ ปู๋จากุณป้อกุณแม่ แจ้งเข้ามา มีใผปู๋จาเตื้อ เรื่องเก่านั้นจบไปละ สุวรรณพรหมมากับป้อเลี้ยงเป๋นเจ้าภาพกั๋นเตสน์กั๋นธรรม ประภัตตาราเตสน์มาได้สองผูกละ ยังบ่มีใผปู๋จาเตื้อ 081-783-6540 081-783-6540 วันพูกมีประชุมคณะสงฆ์เน่อ วันพูกมีประชุมคณะสงฆ์ตี้พุทธมณฑลดอยหล่อปู้นนะ พุทธมณฑลคณะจังหวัดเจียงใหม่ ตี้บ้านโทกเสือดอยหล่อ มีก๋านประชุมระดับจังหวัด มีหลวงพ่อเจ้าคณะจังหวัด รองเจ้าคณะจังหวัด เจ้าคณะอำเภอ รองเจ้าคณะอำเภอ เลขานุการเจ้าคณะอำเภอ เลขานุการทุกตำแหน่ง ร่วมกั๋นประชุม ก่อนประชุมเปิ้นก็จะมีพิธีถวายตานศาลา ถวายตานอย่างต่างๆ ห้องน้ำ ห้องส้วม ตี้ครูบาอาจ๋ารย์ได้สร้างร่วมกับญาติโยมศรัทธา แล้วก็จะมีก๋านมอบตราตั้งเจ้าอาวาส เจ้าคณะตำบล ผู้ช่วยหมู่นี้ ก็แจ้งญาติโยมใผจะไปถวายน้ำปานะ ถวายเพล ไปร่วมบุญกุศลเต๊อะ ตี้ปู้นพุทธมณฑลบ้านโทกเสือ เจริญปอน เจริญปอน จากตางใดจ๊ะ หางดง บ้านอีหยังหางดง ว่าใดจ๊ะ อ้าว จดใหม่ จื้อหยังก่อ เดี๋ยวเน่อ แม่ดาเนาะ นามสกุล กัญญากร หาญชนะ นี่บ่ต้องกั๋วเนาะ พร้อมครอบครัว แม่ร่วมบุญเต้าใดเอ่ย สาธุเนาะ หื้อโชติช่วงชัชวาล หมดเคราะห์ หมดโศก หมดโรค หมดภัยเนาะ อ้าว แม่จดเนาะ อ้าว จดใหม่เนาะ 423-039-85-80 โปรดฟังอีกครั้ง 423-039-8580 ธนาคารกรุงเทพเน่อ กรุงเทพช้างคลาน จื้อบัญชีก็ จื้อ ถ้ามันขึ้นมาพระครูวิสิทธิ์ศรีลาภรณ์ อันนั้นถูกต้อง วิ วอแหวนสระอิ วอแหวนสระอิ สอเสือสระอิ ถอฐาน ส่วนมากต๋อนตุ๊เจ้ายังเปิ้นยังก็พิสิทธิ์พ่อง มันฟังมันจะก้ำๆ กึ่งเนาะ วิสิทธิ์ วิสิทธิ์ศรีลาภรณ์ สิทธิ์ก็คือสิทธัตถะนะ เออ อ๋อ โมทนาบุญตวยเด้อ เออ หมู่บ้านหยังก่อ อยู่หมู่บ้านหยังก่อ ว่าอยู่หมู่บ้านหยังก่อ อ๋อ ขวัญเวียงนี่บ่ดาย ใก้ๆ นี่ โห เอฟซีตุ๊ลุงขวัญเวียงมีเปอะนะ ว่างๆ ก็มาเน่อ เออ บอกมาตุ๊ลุง บอกมาเต๊อะ เป๋นหยัง มาได้วังปลอดภัยเน่อ เออ สาธุ อนุโมทนาเน่อ จ้ะ เออ เจริญปอนเน่อ สาธุ อนุโมทนาเน่อ กับโยมแม่กัญญากร หรือแม่ดา หาญชนะ บ้านขวัญเวียง แต่ก่อนนี่เพลงเปิ้นดังเนาะ ขวัญเวียงแห่งเมืองเจียงใหม่ ต๋อนเปิ้นเปิดแต่ก่อนนะ เดี๋ยวนี้มันถนนผ่าปะก๋างละ บ้านขวัญเวียงนี่บ้านอาจ๋ารย์สมพรก็มีหลายคนก่ะ กับแม่หยังคนก็ลืมไปแล้ว เมื่อก่อนเปิ้นจะเอาต๋ำส้มเมือง เอาตุ๊ลุงมักต๋ำส้มอะ กับไอ้หยังก็เนี่ย ข้าวผัดปูนี่ โอ้ ได้ฉันกับปี้น้องขวัญเวียงนี่หลาย บ่าเดี่ยวนี้หายไปทั้งหมดเน่อ ไปละตุ๊ลุงนะ บ้านขวัญเวียง โยมแม่กัญญากร หาญชนะ หรือแม่ดา พร้อมครอบครัวลูกหลานตานเต้า ร่วมโมทนาบุญ 500 บาท สาธุ อนุโมทนาบุญตวย อ่ะ ใผจะอู้ตวยแหม สักสายสองสายได้อยู่ ทดเวลาบาดเจ็บ สัก 2 นาที 0817836540 เอฟซีตังคลื่น 96 นี่หนาแน่น ตำเตื้อวันใดตุ๊ลุงเอาเทปออกนะ ปะโตโทรหาโละโละโละอยู่นะ บัดดีเจ้าตุ๊ลุง เออ เป๋นเทปไปฮะ เป๋นเทปก็โทรได้ ตุ๊ลุงตึงฮับตลอด ไม่มีปัญหา เพราะบางเตื้อติดศาสนกิจ อย่างวันพูกฮะ วันพูกวันปุ๊ดนี่ วันปุ๊ดเมื่อเจ๊านี่คงจะสดอยู่ แต่ภาคบ่ายนี่ไปประชุมละ ก็คงเป๋นเทป จะเป๋นเทปหรือสด หรืออย่างเปิ้นฮ้องว่าสดก็ว่าแห้งก็ฟังหมดเถอะ มันเป๋นหยังอะ มีสักสายแล้วเนาะ มีสายเดียว มีแม่กัญญากร แม่ดา สายเดียว ยังดีเนาะ ดีกว่าบ่มีสักสาย แต่หน้าจอเฟซบุ๊กต๋อนนี้เต็มปรื๊ด โอ้ ไปหลากหลาย แต่เฟซบุ๊กบ่โทรหาตุ๊ลุงพ่องนะ ดูตวยโทรตวยก่ะ ผมติดต๋ามตางเฟซบุ๊กเน่ออีกก่ะ น่าจะได้ออกตวยอะ ฟังตางปู๊นตวยก็ม่วนดีลอ เจ๊ก็ฟังบ่ได้คอมเมนต์นะ โทรเข้ามาตวยก็ได้ เอาละเนาะ ปอควรแก่เวลา เวลาวารีมิได้มีจะคอยใคร เรือเมล์และรถไฟแล่นไปปู๊นปู๊น เสี้ยงไปติ๊กต๊อก ติ๊กต๊อก ติ๊กต๊อก ไปติ๊กติ๊กอะ ไปไหนตุ๊ลุง มันกืนจีวิตเฮาไปตึงวัน ตึงวัน ตึงวันน่ะ เพราะฉะนั้นอยู่ด้วยความไม่ประมาทเน่อ ตั้งสติ มีผญาปัญญาพินิจพิเคราะห์ สร้างกุศลคุณงามความดี บำเพ็งบารมีธรรมไป เสียสละประโยชน์ส่วนตน เพื่อประโยชน์ส่วนรวม แต่บ่ได้หมายว่าเคาะคอดหมด จะมีกิ๋นมีใจ๊นะ ฮู้จักประมาณ ทำบุญสุนตานไป วันนี้ เวลาหมด หมดเวลา ขอนำรายการจากทุกท่านไปก่อน แม่ปั๋นบ่ตันละ เวลาหมดละ นำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่วันต่อไปเน่อ ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่าน ขอบพระคุณทุกท่านเน่อตี้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงตางไลฟ์สดก็ดี ตางบ้านตางจองก็ต๋าม ขอคุณแก้วเจ้าตังสามปกโฮม ครูบาอาจ๋ารย์ต้านเจ้า พระสงฆ์องค์เณร ป้อออกแม่ออกศรัทธานาบุญกู้คู่คน อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน จ๋ำเริญไปด้วยอายุ วรรณะ สุขะ พละ ทุกทิวาราตรีกาลนาน ขอเจริญปอน